목에 이물감, 기침 아니면 목소리가 많이 변한다라고 얘기를 하시면서 내원하시는 고객들이 계시는데 상당수 영수의 식도염으로 인한 증상으로 생각되어지는 경우가 되게 많습니다. 영수의 식도염은 위장 안에서 생겨있는 위산이 올라와서 생기는 그런 병인데, 특히 이비인후과 영역에서는 위산이 식도를 넘어서서 후두까지 올라왔을 때 인후두 역류라고 얘기를 하는데요, 진찰을 해보면 후두 쪽에 약간의 미란성, 노가 하얗게 되어 있는 분들을 종종 관찰할 수가 있겠고요. 보시면 일단 생활습관 개선을 하라고 말씀을 드려요. 식사를 하시고 바로 눕는다든지, 음식 중에서 위산 분비를 많이 증가시키거나 역류를 유발하는, 예를 들어서 커피나 탄산음료, 주스 중에서도 신맛이 많이 나는 그런 주스들, 지방질이 좀 높은 음식이라든지 이런 것들을 드시는 분들은 교정을 하시라, 이렇게 말씀을 드리고요. 만약에 이런 생활습관 개선을 했음에도 불구하고 증상 호전이 되지 않을 때 미역 성분으로 된 알긴산 나트륨이라는 이런 성분을 이용해서 위장 안에서 위산의 역류를 차단시켜주는 작용을 하니까 이런 증상이 있는 분들한테는 굉장히 효과적인 약물로 말씀드리겠습니다.